নমস্কার, হাবিরে সোনারকাছাড় ইউটিউব চ্যানেল বারো ফেসবুক পেজে হাবিরে স্বাগত জানাউরি মি গোপাল দাস সিনহা। আজি খুবই দুঃখজনক এবং মর্মান্তিক খবর আহান, শিলচর তথা বরাক উপত্যকার বিশিষ্ট ব্যক্তিত্ব, সমাজসেবী, বিশিষ্ট ক্রীড়াবিদ নীরেন্দ্র কুমার সিংহ, ডাকনাম ফাটাদা, ফাটাদা বুলিয়া সুপরিচিত আছিল। তা গত কয়েকদিন আগে প্রয়াত অনার ফলে আজি এই বিষ্ণুপ্রিয়া মণিপুরী সমাজর পক্ষত্ত স্মৃতিচারণ সভার আয়োজন করা হয়েছে। তার নীরেন্দ্র কুমার সিংহর একমাত্র পুত্র অমিত সিংহ এবং দিয়াক চিঠি হাব্বির অবগতির কা বুলিয়া কথা দুহানা মাততই। নমস্কার, গিরিগিথানি। আর কিত্তা মাতুরিতা নেই। সমাজরাং এহানি, যেগো যেপেইত আসি, চেষ্টা করা একদম পজিটিভলি 21 তারিখে শ্রাদ্ধহান যাতে নাঙনে। এহানি আমার আস্তা পরিবারর তরফেত্ত এহান নিমন্ত্রণ, সাদর নিমন্ত্রণ আমার। ধন্যবাদ। সুপুত্র আগো হিঙ্গারি জরম অসে, যেগর কি দরকার আছে, তা গভর্নমেন্টর এস্টাবলিশ চাকরিয়াল আগো, হবা পরিবারর মানু আগো, সাথে বাতে হবা, ফুটবল খেলা তান করা আগো, কত দিকে নীরেন্দা আগো, একদম মোবাইল বুললে তার মুঙে তোর কত ডিগলসি তার ডর না পাকুরা মানু, কিত্তারও আপনি মানু, কিন্তু তার অটুট সমাজপ্রেম এহান, ওহানাত আমি নিয়াম পারা স্তব্ধ, অতি দুঃখিত, মি নাঙহান হুনানি, কথা হুনানি অতি দুঃখিত। বলো হরির নাম ধরি গেয়া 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 গেয়া। আনন্দে। বল হরি, বল হরি বল। জয় রাধে। আরেকবার বলো হরি আনন্দে। বল হরি বল। যেগই আন্দোলন করিয়া বাসায় আনালো, ওই দায় নীরেন্দ্র সিং। এ কথা আর সমাজ অনিল রাজকুমার স্যার আগায় মাতেইলা। ভাষা নেতৃত্ব, ভাষা আন্দোলনর সেনানীগো, ফাটাদাই আন্দোলনর ভূমিকা, এরে ভাষা পানার দিন আনার তার ভূমিকা অইলতাই ঐতিহাসিক। কিন্তু আজি পেয়া সমাজর কোনো মানু আগই ইকরে এটাও না দে, এটা কোনো দেশই আপনি। বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান পেইলাং দিন উহান, 2 জুন 99, প্রফুল্ল মহন্তর লগে বৈঠকহান নাই। ভাষা আন্দোলনহান ডিক্লেয়ার দের দিন উহান, উদিন ফাটা বহে তাই ফ্রন্ট পেজে প্রফেসর বীরেন্দ্রর কাদাত। এবং হরিবল, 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 হরিবল। তাইলে আজি বিহারের সমাজে না নিকুলে হেতা, ও ইয়ারি উহান। বা যে ফাটাদা তাই আমার সমাজে হিরো জরম অসে। যেগো ফাইটিং করে পারলো, জবরদস্ত। আন্দোলন আরম্ভ হইল উপে। ওই মা, ফাটক বাজারে যত গুন্ডা বিতার তলে। খবর টিন, চৌলর কুইন্টেল, এটা কালেকশনে নিল এটা। নিয়া গাড়ি আনাত আমারে বউইয়া, নিয়া লামলাঙ্গা, লাপিয়া, ওর কিতা ডাঙর গুন্ডা ওটার নাম তো, ওর কাওয়াজা লাল গাছ কিতা। এটা গিয়া তার লগে আত মিলিয়া সিগারেট পিয়া চৌলর কুইন্টেল আহা দিল। খবর টিন আলাঙ্গা তা আন্দোলন চাঁদা করলো এটা। ওপি হাবিয়ে নীরেন, নীরেন বুলে দাইলা। বারো অমাটিকর পাঙ্কাল এহানরতে মিয়া সানা বইল উলি পারা উত্তরায় হতে এত সাহস, এত চালাক, চালাক মানতে, কুঙ্গতে চিল্লাবে তুই কি হার না পিতে, ধরে না পারতে। ওই তুই হে হে বলতে বলতে কিলাইয়া বেলা যাইতে। পাথারকান্দি হিঙ্গালা রে বিরোধিতা করলা, আমি নাং নাও মাতি, আন্দোলন বিরোধিতা করলা। এবার আন্দোলন চলতে লোয়ার পাট কিতার মিটিং আন যাইয়া বিরোধিতা বলতে গিয়া খুঁটিয়ে কিতা উহলে দিয়া। ফাটাদায়। খুঁটিয়ে কিতা উহলে দিয়া লপুকে দাব দিলা তা, এটা ছিল। এর লপুকে দাব দিলা তা। ওর নাং ফাটা। ওপে বারাদের ওই। তারা মোরতে বহুত ক্ষতি করিলে, কিতা থা। মিতে বান্দারা আনো কন্ট্রাক্ট নেসুয়া আনতে। আর ওটা আগো না আহিলা, দাব দিয়া গেলা গাতে, মোরতে পয়সা নাও দিতাই। লোয়ার পোয়া, লোয়ার পোয়া। লোয়ার পোয়া। ও, এরে গুরুদাস যাওয়া সে লগে। 97। ওপে, ও, আনতে হাতে বাদ মাত, কতিতে লাগে। আমি 2000 আন দিলে জিংতাই তুই। পট করে খবর তো 2000 টাকা। আচ্ছা, আচ্ছা। দাদিয়া ওরে হারৌ করিল। বিয়ানে আর বাত নারা দিস, বিয়ানে বাড়ি টাঙাইও মানু। চা, এটা কথা মাতলো তা। ওপে, হ্যাঁ। ওপে, এক রুম, ওপের মাঝে মানু লইতারা তাই অপুঙ্গ অপুঙ্গ বলতে বিপিন ওজা বুলতারা সমাজর বিখ্যাত ওজা ওর পুতক নাই, ফাটা বুলতারা ও। বুলে সমাজর পদবী থাইও তা নিয়ে কাম করে না পারেছি। তা আবার আমার ছাত্র সংস্থা গণসংগ্রামর তা উপদেষ্টা আছিল, আমার গুরু, বারো সে তো না করেন যে ওর হুলা হুলি বুলাও নাই, তা যে জাগো না, ব্যাপারে। ও ওরে মারলো, ওই, ওই, মোর হুলা ও। করো তা খুব যেটা দাদা হুলা তার আগে। আগে হুলা হুলি বুলো। আনতে এসাদে জবরদস্ত মানু। আন্দোলন কিতা লইয়া মোটামুটি দাবি খানিতে পেইলাম নাই, সাকসেস তো হইলাম নাই। উপেইছি সর্বানন্দ চিফ মিনিস্টার, তার মেইন ফ্রেন্ড অরুণ শর্মা এমপিও দিল্লি, তা সমুজ্জ্বল ভট্টাচার্য আছে লিড করতার টাইম অন আছে, ফামে পড়িলতা না। এরে আমার সমাজর ক্ষতি। আকুয়া দিল্লিত ফোন করে রূপে, সর্বানন্দরে ফোন আন কর, এরে কামান আটকে থাই, ওপে তা সর্বানন্দরে ফোন করে। যা, ওপে মাঝে সাথে আটানি আন যদি থাই লইস, সর্বানন্দ চিফ মিনিস্টার করে থাইতে সময়। তা চিফ মিনিস্টার কইতে ফাটাদা আঠে পুরা কইয়া হইলে, আমার তা কি হান হইলিস তা মাতাছে। যে ওরে হবা কাম করলো, মানুর কা ফাইট করলো, কিতা করলো, দুনিয়ার দান দক্ষিণা করলো, তো বৈকুণ্ঠ ধাম প্রাপ্তি, তারও ফাটাদা বৈকুণ্ঠ গেলা হান, গিয়া দিলগাও না তার কথাই অনা নোয়ারে। এতা বুলিয়া দাদার কা আমি সদ্গতি কামনা করিয়া মোর বক্তব্য আমি এপেই সমাপ্ত করব।